ออนุญาตเว้าตามตรงเลยเด้อ เว้าตรงๆ โลดสาวไทย บ่มักอ้อมค้อม ถามว่าไปๆ บ่มาก็บ่แหละ ตัดสินใจว่ามาอยู่นำแม่แล้ว เออ แต่ว่ากับผัวบ่ทันปะกันติ จัก ยังบ่ฮู้คือกัน แสดงว่านี่ ลาวมีแนวคิดสองจิตสองใจนี่ สาวผู้ไทยนี่ คือสิโดนเติบผัวเจ้าเนาะ 7 ปี 7 ปี เจ้า เออ แน่นเติบอยู่เสียเลย 7 ปี เขาถามว่าเจ้า ปู่ย่าเพิ่นถามว่าเจ้าท่าได้แต่ส่ำใด แล้วข้อยท่าได้แต่ 3 ปี มันคือสิเป็นไปบ่ได้แล้วซั่นเนาะ เจ้า 7 ปีมันก็โดน บ่มีไผอยู่ได้ดอก ลาวนี่ไปเป็นไทบ้านเขา แล้วผัวเพิ่นบ่อยู่ ผัวบ่อยู่ แม่หญิงคนใดบ่มีไผอยู่ได้ดอกเนาะ ข้อยอยู่ได้แต่ 6 เดือน นั่น แล้วยัง เราอดอยู่ 6 เดือนบ่ได้ ข้อยอดบ่ได้ เป็นหยังอดบ่ได้ ข้อยบ่มีข้าวกิน แล้วก็บ่มีรถ จะไปส่งข้าวให้ลาวให้แหละ ลูกก็จูงไป บางครั้งก็เป็นไข้แต่มื้อนั้นเด้ ย่างไปซักจนฮอดตลาดพุ้น พอแห้ง รถสิขี่ก็ สบายดี FC เบิดสุผู้สุคนนะพี่น้องเนาะ นี่บิลลี่ลบมาตามหาสาวผู้ไทยใหม่พี่น้อง หลังจากที่ว่ามาแล้วบ่เจอเพิ่น ซึ่งมาแล้วเจอเพิ่นบัดนี้พี่น้องเอ้ย เพิ่นคือสิอยู่เฮือนนี่แหละมื้อนี้ หันมากับบ่าวใจพร้อมพี่น้องเอ้ย มันแม่นสาวผู้ไทยอยู่บ่นะ สบายดี โอ้ มันแม่นสาวผู้ไทยอยู่บ่เนาะนี่เนาะ เออ ขออนุญาต เออ พี่น้องเอ้ย มายืนทางพี้เลย มันจะย้อนแสง เอาสาวผู้ไทย ขออนุญาตเด้อ ไมค์ข่อยนี่ ป้าด ข่อยบ่ได้จื่อได้ เพิ่นไปทักข่อยได้ บ่าวใจเอ้ย เฮ็ดไปลอยขึ้นกว่าเก่าเนาะ เออ ขี้ร้าย ขี้ร้ายกว่าเก่าหลายเด้นี่ได้ เพิ่นไปทักเฮาจนบ่จื่อ โอ้ เฮาว่าไผเด้มาทักนี่เนาะ ไปทัก เออ กระติกนี่แหละสิโยนใส่เจ้าของว่า บ่ฮู้จักกันเด้ เพิ่นถามอยู่หั่นแหละ เอ้า บิลลี่ก็งงเลยพี่น้องเอ้ย เป็นจั่งใด๋ หากันมาแต่ไฮ่บ่ เจ้า ใส่น้องสาวไปใส่แล้วผู้หนึ่งนะ เด้อยู่เฮือน ลิงเอ้ย น้องลิง มานั่งนำเอื้อยผู้ไทยนึกว่า มาเด้ หากันมาแต่ไฮ่บ่นี่ เจ้า โอ้ ไกลบ่ไฮ่นะ ไกล อยู่ภูพุ้นบ่ หรือว่าเฮ็ดอยู่ไส เฮ็ดอยู่ภูพุ้น เออ เนาะ ได้ข้าวจักกระสอบสาวผู้ไทย ปีกายนี่ก็ได้ 60 ปีกายนี่ได้ 60 เจ้า เออ ปีนี้ได้ซะ ปีนี้กะว่าสิได้อยู่บ่ปีนี้ ประมาณจักกระสอบครับ ปีนี้กะว่าสิได้อยู่ กะว่าสิได้อยู่เนาะ สาวผู้ไทย มาอยู่เฮือนพ่อเฮือนแม่บ่เนี่ย เจ้า เออ เจ้าบ้านอันนี้เนาะ แม่ ข้อยคิดว่าพุ้นเข้าไปทางอัน ยังวะ ทางวีระนะ คิดว่าบ้านเจ้าทางพุ้นเลย บ่แม่น ทางนี้เนาะ เจ้า เจ้าคือคอยพุ้นเขาไปนำหาอยู่แถวบ้านนั่นอะไรพุ้น เลาะหาอะไรน้อยอะไรใหญ่ คือไปเทิงสิไปฮอดบ้านดันบ้านดงมันก็ลุกพุ้นไปทางพุ้นแหละ มาอยู่นี่จักมื้อแล้วมาอยู่ แต่โดนแล้ว ฮอดเดือนบ่ ได้แล้ว 2-3 เดือนเลย 2-3 เดือน 2-3 เดือน ถามน้อง 2-3 อาทิตย์ บ่ น้องเราบ่ฮู้ น้องเพิ่นบ่ฮู้ หักโดนแล้วเรามา แต่เจอกันกับเฮาก็โดนเติบแล้ว แม่น ใช่แหละน้องลิงไปใช่แหละ ลิงเอ้ย น้องพี่ มานั่งพี้หล่า น้องลิง เอาไปๆ มาๆ บ่สาวผู้ไทย ขออนุญาตไปๆ มาๆ บ่ ยังเที่ยวอยู่บ่ ขออนุญาตเว้าตามตรงเลยเด้อ เออ เว้าตรงๆ โลดสาวผู้ไทย บ่มักอ้อมค้อม เออ ถามว่าไปๆ บ่มาก็บ่แหละ ตัดสินใจว่ามาอยู่นำแม่แล้ว เออ เออ แต่ว่ากับผัวบ่ทันปะกันติ จัก ยังบ่ฮู้คือกัน แสดงว่านี่ ลาวมีแนวคิดสองจิตสองใจนี่ สาวผู้ไทยนี่ เด้น้องหล่ามานั่งข้างนี้ก็ได้ มานั่งนำเอื้อย ขึ้นมานั่งนำเอื้อยก็ได้ เออ นี่ขึ้นนั่งเทิงนำเอื้อยนี่ก็ได้ อันนี้น้องสาว น้องสาวยังหน้าตาบ่คือกัน สบายดีลูกหล่ะ สบายดี เออ อันน้องสาวนั่นได้คือบ่คือกับเอื้อยเลย พี่น้องเอ้ย บ่ได้คือกันเลยได้หั่น แต่ว่าเว้าง่ายๆ ก็ยังบ่แน่ใจว่าเซากันบ่หรืออิหยังแม่นบ่สาวผู้ไทย ถ้าว่าถามว่าเซากันแล้วก็เซาแล้ว เออ เซาแล้วได้ เซาแล้ว หรือว่าแบบใด ข้อยบ่เข้าใจ บัดอยู่พุ้นบัด มันสิว่าแนวใดวะ มันเว้าบ่คือกันเนาะ ผัวเพิ่นนี่ผัดว่าเพิ่นว่าถืกยาก คันสิเว้าพื้นนะ แต่ แต่ว่าบัดสาวผู้ไทยก็คือว่า เจ้ามาก่อนผัวเจ้าสิถืกยากบ่ หรือว่าผัวถืกยากก่อนแล้วจั่งได้มาพี้ ผัวถืกยากก่อนจั่งได้มา เออ แล้วว่าความหมายว่า ก็เลยตัดสินใจมาพี้เลย แม่น แล้วลูกเจ้าได้ซะ อยู่นำแม่ มานำเจ้านี่บ่ เจ้า อ๋อ อยู่นำแม่ มาเบิด มา ลูกเจ้ามีจักคนกับสาวผู้ไทย ผู้หนึ่ง ผู้หนึ่ง เจ้า สำหรับเรานี่มาเริ่มต้นใหม่ มานับ มานับหนึ่งใหม่ได้ได เจ้า แต่ความหมายว่าบัดนี้หั่น คือสิเอาง่ายๆ ใช่ป่ะว่า คือสิโดนเติบผัวเจ้าเนาะ 7 ปี 7 ปี เจ้า เออ แน่นเติบอยู่เสียเลย 7 ปี เขาถามว่าเจ้า ปู่ย่าเพิ่นถามว่าเจ้าท่าได้แต่ส่ำใด แล้วข้อยท่าได้แต่ 3 ปี มันคือสิเป็นไปบ่ได้แล้วซั่นเนาะ เจ้า 7 ปีมันก็โดน เฮ้ย คนเฮาคันบ่ได้อยู่นำกันจักปีก็เขาสิใบหย่าร้างนะ 3 ปีมันก็ขาดกันเองอัตโนมัติเนาะ 3 ปี เดี๋ยวนี้มันบ่ฮอดแล้ว 3 ปี มันบ่ฮอดแล้ว แม่น คือความหมายว่า เดี๋ยวนี้เท่าไหร่กับสาวผู้ไทย ถืกยากในข้อที่กฎหมายที่เพิ่นว่า ซ้ำว่าเพิ่นเนี่ยเป็นคนถิ่มเจ้าได้ แม่น เพิ่นว่าในนั้นเด้อเจ้า ในกฎหมายน่ะบ่ แม่น เฮาเฮ็ด ว่าไงเฮาผิดเด้ เฮาผิด เออ คันเจ้าอยากอันนั้นเสือ เจ้าก็อยู่กับเมียเจ้าหรอก ความหมาย มันเว้าเรื่องนั่นนี่เสีย มันเว้าเรื่องว่าความมักความฮักนะ ว่าเพิ่นว่าความมักความฮัก ว่าเพิ่นว่ามัน อันนั้นบ่เกี่ยวอีหยังเลย มันเกี่ยวกับคนพุ้นอันนั้น มันเกี่ยวกับตัวบุคคล ว่าความมักความฮักของแต่ละคนน่ะสิอดทนได้ส่ำใดนะ ความอดทนของ แต่ว่ากาลเวลากันเนาะ ใช้ชีวิตคนเฮาเฒ่าไปเฒ่าไปเนาะ 7 ปีมัน 7 ปี กินเวลาไปหลายเด้ 7 ปีนะ มันบ่แม่นน้อยๆ เนาะ เจ้า ชีวิตเฮาส่วนหนึ่งพุ้นล่ะ สาวไทย ผัวเจ้าถืกนี่ดนแล้วบ่ ตัวเราถืก 7 ปีนี่ ได้แล้วประมาณ 2-3 เดือนเนาะ แต่เดือน 12 วันที่ 21 แต่เดือน 12 วันที่ ช่วงนั้นเฮาบ่ได้เข้าไปเนาะ บ้านหนองคูนเนาะ ครึ่งปีแล้วนะซั่นเนาะ เจ้า ครึ่งปี ช่วงหน้าเขาเห็นอยู่ผัวเจ้าเนาะ เห็น เออ แล้วเรามาถืกวังหลังนี่ แล้วบัดนี้เจ้าก็เลยพาหอบลูกของเต้ามาอยู่พี้เลย เจ้า มื้อนั้นคือว่าเฮาขี่รถเข้า บางบ่โดนนี่ก็เห็นสาวผู้ไทยย่างอยู่บ้านนะอยู่ คือ ชุดนั้นน่ะ ข้อยมาลิ้น ไปลิ้นบ่ แม่น ข้อยเห็นเจ้าอยู่มื้อนั้นก็ย่างเห็น เพิ่นเข้าไปก่อนแล้ว แต่ข้อยบ่สำบายอยู่แต่พุ้น แล้วก็มาลิ้นเฮือนแม่ แล้วก็กลับไปอยู่พุ้นคือเก่า อ๋อ แล้วบัดนี้แหละ ทนบ่ได้ แล้วก็บอกปู่บอกย่าว่าข้อยขอมาอยู่พี้ แล้วก็ปู่ย่าบอกว่าให้ข้อยนี่รอท่าอยู่ 6 ปี แล้วข้อยท่าบ่ไหว ข้อยท่าได้แต่ 3 ปี ก็หมายว่าเจ้าท่าผัวเจ้าได้แต่ 3 ปีเนาะ เจ้า ท่าได้แต่ 3 ปี และ สถานการณ์เราตอนนั้นมันประมาณแบบกลืนบ่ได้คายบ่ออก บ่มีหยังแบบว่าสบายใจ พอแบบมาหาพ่อหาแม่ พอได้ปรึกษา แม่นๆ ลมแล้วประมาณเนาะ แบบอยู่หั่นมันก็อยู่ผู้เดียวเด้ อยู่ก็อยู่แบบเงียบเหงานะ เขาจะบอกว่าอยู่หั่นก็ เจ้า ผัวก็บ่ได้อยู่เด้ บ่เคยอยู่เคยกินนำกันแหละ มันบ่มีอีกคนในความหมายนั่นนะ เข้าใจอยู่ ไปบัดเดียวเลยนะ แต่มันบ่มีคนปรึกษาบัดนี้ คือผู้นี้จักสิเว้ากับไผนะ มีแต่พี่น้องทั้งผัวทั้งหยังสิปรึกษานำผู้ใด คันทั้งพี่น้องเต็งใครมีหยังก็เว้าสู่กันฟังจนเบิดเนาะ จ้า มีแต่ปู่ย่าตานายหมดเด้ มัน แม่น ค่อนข้างจะยาก ไปเป็นไข้เขา เว้าง่ายๆ กับเบิดบ้านนี่เป็นปู่เป็นย่าเบิดเด้ เฮาถือเบิดทุกคนเด้ แม่นเชียว แต่ว่าคือของเรานี่ฮะ เนี่ย ฟังเราเว้านี่ก็หนักเติบได้ 7 ปี หนักเติบ 7 ปี หลายเติบ จนใหญ่พุ้นแหละออกมานะ ลูกใหญ่พุ้นแหละ คันครบ 7 ปีเพิ่นมากะประมาณ 9 ปีแหละลูกกะ เดี๋ยวนี้ลูกจักปีก็สาวผู้ไทย 3 ปีปลาย 3 ปีปลาย นี่ มันก็ถืออยู่ 10 ปีเนาะ 10 ปีหน่อยหนึ่งเนาะ 3 บวก 7 10 ปีหน่อยหนึ่ง อันนี้ผัวเจ้าเฮาก็เข้าไปบ่ได้ดน จ้า ยังบ่ทันฮอดปีใช่ไหม จักเดือนหนึ่ง แล้วบัดนี้หั่นทาง พออยู่พุ้นน่ะ เจ้าอยู่ตั้งจากผัวเจ้า อันนี้แล้วบัดนี้เจ้าอยู่หั่นได้จักมื้อสาวผู้ไทย มันจักเดือน ข้อยท่าลาวอยู่ 6 เดือน อยู่หั่น 6 เดือน จ้า อ๋อ แล้วบัดนี้แหละ ใจผู้เดียวเนาะ จ้า บัดนี้มันขอนได้ บัดนี้เราเลี้ยง ถามว่าอยากท่ากะอยากท่าอยู่ แต่ยากลูก บ่มีข้าวกินนำแน่ ไปหาคนเดียวแน่ จักสิหาแนวใด บ่มีทางหา แล้วก็ บ่มีทางหา ตัดสินใจว่ามาอยู่นำแม่นี่ เฮ็ดจั่งใดก็อย่า ค่อยกินค่อยไป แม่หาหยังก็ยังสู่ลูกสู่เต้ากิน อยู่พุ้นกะบ่แม่นว่าปู่ย่าบ่ให้กิน ปู่ย่าก็ให้กิน แต่ว่าอยู่เฮือนไผเฮือนมันแล้ว อยากกินดุๆ กะเกรงใจเขานำแน่ ความหมายว่าเราหั่นมันบ่มีผัว คือผัวนี่เป็นจุดเชื่อมต่อเด้ ระหว่างลูกไผกับแม่เด้ คันบ่มีผัวนี่ก็ความหมายว่ามันก็ส่ำเจ้าส่ำว่าคนนอก คันสิเปรียบเทียบใส่นะ คันแม่นว่าคนฮักแพงอีหลีหลอกอะ มันก็เว้าอีกแบบนึง แต่ว่าเพิ่นว่า ส่วนหลายมันจะเป็นแบบนั้น เพราะว่าจักสิหาหยังเลี้ยงลูกคันอยู่หั่นเนาะ ผัวบ่อยู่นะ อย่างน้อยนี่ลาวมานี่นะ ลาวเฮ็ดเวียกนำพ่อนำแม่ อย่างน้อยก็พอได้เบิ่งได้เลี้ยงได้ดูซอยกัน ก็เฮ็ดนำกันหั่นแหละ จ้า ลาวก็สิคิดแบบนั้นแหละ ก็คือว่าง่ายการที่ลาวสิมานี่ ทางออกก็คือแบบคิดอิหยังบ่ออกนะ จั่งใดก็ตัดสินใจมาอยู่นำพ่อนำแม่ ลาวสิคิดแนวนั้นแหละ จ้า โอ้ ก็น่าเห็นใจลาวเนาะ เออ เป็นตาเห็นใจ ตอนผัวถืกกันทำอิดนั่นไห้เบิดมื้อเบิดคืนนะเนาะ ลูกได้บ่ให้หาพ่อ มันยังบ่ฮู้ดอกส่ำนะ ยังบ่ฮู้ดอกส่ำนะ ลาวก็ฮู้ ลูก แต่เพิ่นเกิดมากับพ่อก็แบบบ่เคยสนใจเพิ่นปานใดแหละ เพิ่นแบบเพิ่นมักอยู่นำปู่นำย่าเด้ บ่ได้ติดพ่อปานใด เวลาแบบเขาเอาไปเพิ่นก็เห็น เห็นก็เพิ่นก็บ่สนใจ พ่อบ่ค่อยสนใจลูก แม่น เออ เฮ็ดให้ลูกบ่ติดเลย ซ้ำบ่มีความผูกพันกัน เออ แบบความหมายว่าเอาง่ายใช่ว่า มันเป็นไปได้ยากแหละ ฟังสาวผู้ไทยเว้าเนาะ ยากนะเนาะ ยาก มันดนโพด 7 ดน ดน มันดน ลืมแล้วจนลืมข้าวพู้นแหละ ขนาดเยอะไปจอบกะ จักสิไปแนวใด เอาแล้วติดอยู่ไสเดี๋ยวนี้ พู้น แต่สวรรค์ หลัก 6 แม่ สิไปแนวใดเนาะ ไปเยี่ยมกันเนาะ ขนาดอยู่หน้าเมืองนี่กะ ย่างไปส่งข้าวแต่วังคูนจนฮอดตลาดเซโปน ตอนเช้าตอนแลง ตอนเช้าตอนแลง ย่างไป ขี่รถไปกายมากาย เขาจนสงสาร จนน้ำตาจนอ้อย่างจนเมื่อย ไปส่ง เขา แบบย่างไปส่งเขาผัว ผัวติดคุกอะเนาะ จ้า ย่างไป บางครั้งก็น้องขี่รถไปส่ง ไปยืมรถเขาแล้วก็ไปส่ง ระยะ 6 เดือนนะ เจ้า ซุมื้อเลย ซุมื้อ ไปหาหน่อไม้ก็แวะส่งข้าวให้เพิ่นก่อน บางครั้งก็บ่มีข้าวกินก็ซื้อข้าวกล่องฝากเอาไปให้เพิ่น น่าเห็นใจแม่ญิงเนาะ คือค่อยขึ้นมาได้แบบตอนเฮา ลำบากผู้นี้พี่ ตอนเฮา ลำบาก เฮ็ดตอนนี้หยังมันก็ม่วนเนาะ แต่แบบบัดตอนเฮาตกทุกข์ได้ยากเลย คนที่ทุกข์ยากอีหลีก็คือลูกเมีย แม่น ครอบครัว ขนาดเพิ่นเอ็ดกับเพิ่นบ่ได้บอกลูกแม่ เจ้าบ่ได้ฮู้นำบ่ บ่ฮู้ เราบ่ได้บอกเจ้าบ่ ไปหาหน่อไม้กับแม่น้องลุย มาแต่หาหน่อไม้กับแม่น้องลุย แม่น้องลุยเพิ่นฮู้จักเด้ ค่อยเมือนำหลัง เมือนำหลังแม่น้องลุยเว้า เจ้าอย่าดิ้นเด้อ เจ้าดิ้นไปซังอีก มาแต่หาหน่อไม้นำกัน ยังให้ดิ้นอีก เขาว่า เอ้า ขาไปแล้วผัวเจ้า จักใจไปทางใดแกทิ่มเลยหน่อไม้ ทิ่มหน่อไม้เลย กระป๋องเลยเนาะ จ้า เออ ทิ่มเลยหน่อไม้ แบบว่า เอาบัดนี้เขาฮู้นี่ เขาพ่อแม่เขาบ่ฮู้ว่าซะทำอิดนะ เขาบ่ได้บอกบ่ เขาบ่ได้บอก เออ มาฮู้ทีหลัง มาฮู้ทีหลัง เพื่อเขาเจ้าขยายผล ไทบ้านเขาเว้าว่า ไปแล้ว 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 บัดถ้าค่ำๆ บ่ได้เห็นผัวมาแล้วก็แล้ว คิดว่าแม่นอีหลีแหละ ขนาดเมือไปฮอดเฮือนกะ ปู่ย่ากะเขาบ่ได้ถามว่าเจ้าสิอยู่หรือเจ้าสิเมือ เขาบ่ได้ถาม เซยไปเซยมันบ่ จ้า เซยไป คันเป็นเฮาเด้อ คันสมมุติว่ามันเกิดกรณีที่ว่า สิเฮ็ดแบบใดเนาะ เออ บัดนี้สิอยู่จั่งใด ต้องถามแหละ ต้องได้ถามได้ ถ้าคนเฮาถ้าบ่ถามมันก็ไผก็บ่กล้าอยู่อยู่แล้ว เพราะเพิ่นว่าอยู่นำดินนี่ อยู่เฮือนก็อยู่ ส่ำว่าอยู่ผู้เดียวเนาะ แม่นอยู่ว่าดินดอนของเขาเอง เขาสาวผู้ไทยของผัวลาวจั่งซี้นะ เขาอยู่หั่นเฮือนเขาเอง แต่แม่นอยู่ แต่ว่าเพิ่นว่าลาวต้องอาศัยเฮือนทางข้างเด้อยู่ เพราะว่าคันอยู่นั่น คันผู้ใหญ่บ่ครึ้งให้แล้วก็จักสิอยู่นั่น ไปอยู่บ้านอยู่ละๆ เนาะ บ่มีไผอยู่ได้ดอก ลาวนี่ไปเป็นไทบ้านเขา แล้วผัวเพิ่นบ่อยู่ ผัวบ่อยู่ แม่ญิงคนใดบ่มีไผอยู่ได้ดอกเนาะ ข้อยอยู่ได้แต่ 6 เดือน นั่น แล้วยัง เราอดอยู่ อดอยู่ 6 เดือนบ่ได้ ข้อยอดบ่ได้ เป็นหยังอดบ่ได้ ข้อยบ่มีข้าวกิน แล้วก็บ่มีรถ จะไปส่งข้าวให้ลาวให้แหละ ลูกก็จูงไป บางครั้งก็เป็นไข้แต่มื้อนั้นเด้ ย่างไปซักจนฮอดตลาดพุ้น พอแห้ง รถสิขี่ก็บ่มี ฝนตกก็ห้ำไปนั่นเนาะ จ้ะ แดด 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 ก็สิตาย แบบว่าบ่ ถือว่า 6 เดือนนี่ถือว่า เราทนแล้ว เราอยู่หั่นนะ ก็สิบอกพี่น้องอยู่บ้าน ส่ำว่าอยู่โดยลำพังนี่ได้แบบนั้นนะ อยู่ลำพังบ่มีคนหาเงินเด้จ้ะ บ่มีคนหาเงิน เจ้าบัดสิไปส่งข้าวส่งน้ำผัวเด้บัดนี้ สิเอาเงินในไสไปซื้อแนวกิน บ่ส่งจ้ะ เพิ่นอยากกิน เออ เดี๋ยวนี้เขาเจ้าส่งลงสวรรค์แล้วแม่นบ่ ส่งลงสวรรค์แล้ว แต่ข้อยก็บ่ได้ไป บ่มีเงิน สองก็บ่มีรถ สามก็ ลูกอีกเด้ เจ้าไปอยู่พุ้นกะบ่แม่นง่าย เพื่อเจ้าไปฮอดพุ้นกะบ่ฮู้จักทางสิไปอีแน่ มันต่างกันได้ว่าผัวเราน่ะไปเฮ็ดเวียกอยู่สวรรค์ แล้วเมียไปหา มันต่างกัน อันนี้นี่ผัวเราถืกยาก ว่าเพิ่นว่าถืก มันต่างกันเนาะ ถืกโทษเนาะ ผัวไปเฮ็ดเวียก ผัวไปเฮ็ดเวียก สิเมียไปหาแนวหนึ่งได้น่ะ จ้า อันนี้บัดนี้ฮะ เงินคำสมบัติอีหยัง แม้กระทั่งค่าเดินทางก็ เราไม่ต้องเป็นคนหา หาสิซื้อข้าวก็พอแฮงแล้ว สิหาจ้างรถไป ไปกลับไปมา ลำพัง การใช้จ่ายกินหยัง เฮ้ย ลูกน้อยนี่นะ ลูกน้อยสิซื้ออันยนต์กินลูกน้อยนี่น่ะ ก็พอแฮง พอแฮงแล้ว แล้วบัดนี้บัดผัวมาถืกโทษต้องโทษนี่ สิไปส่งข้าวส่งน้ำผัวอีก บางเทื่อก็มีซื้อโออิชิ น้ำส้มน้ำหวานเข้าไป มันคือสิขายหน่อไม้ถุงหนึ่ง 10 20 พันน่ะนะ แต่ว่าผัวเจ้าเราบ่ได้บอกเจ้าเลย เจ้าบ่ได้ฮู้นำเลยบ่ บ่ได้ฮู้ มาแต่หาหน่อไม้นำแม่น้องเลย พากันแกะหน่อไม้ พากันแกะหน่อไม้ล่ะ อีหล่าอยู่ไปเล่นนำหมู่อีหล่า อีหล่า อีนาง อยากไปเล่นนำหมู่บ่ เออ ไปก่อนก็ได้ ไปก่อนก็ได้ หรือสินั่งฟังเอื้อยผู้ไทเว้าบ่ เออ เดี๋ยวมื้อหน้าซื้อปลามาเฮ็ดสู่กินเด้อ ลาบเป็นอยู่ติปลาน่ะ ปิ้งเป็นอยู่ติ เออ เดี๋ยวมื้อหน้าจะเบิ่งปลามา บ่ สาวผู้ไท แล้วบัดนี้ฮะ หลังจากที่ว่าผัวเจ้าเขาส่งลงสวรรค์แล้วบัดนี้ เจ้าก็บ่ได้ไปเลยเนาะ แล้วก็ถือว่าเจ้าก็ย้ายเครื่องมาอยู่พี้แม่นบ่ จ้า เออ หลังจากผัวเราไปแล้วก็จึงได้มาอยู่พี้ จ้า ระยะเวลาที่ผัวเรายังอยู่ อัน ถืกกันคุมขังอยู่ในเมืองนี่น่ะ เรายังส่งข้าวส่งน้ำให้อยู่ ส่งก็ย่างนะ ไปย่างมาย่าง มันบ่ได้ใกล้ใด ไปกลับ ไปกลับ แดด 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 เช้าแลงนี่ก็มื้อละสองเทื่อแม่นบ่ สาวผู้ไท มื้อหนึ่งบางเทื่อก็สาม โอ้ มื้อหนึ่งก็สอง โอ้ ไปส่งข้าว ตอนเช้านี่ตื่นแต่ 4 โมงนี่ 6 โมงฮอดเพิ่น ส่งข้าวมันก็ต้องมีแนวกินนำได้เสี่ยว ข้าว เอาง่ายๆ ซะมื้อหนึ่ง คันสมมุติว่าผู้นี้ไปส่งข้าวส่งน้ำนี่ ในระยะ 3-4 เดือนนี่ก็บ่ได้เฮ็ดบ่ได้หาหยัง บ่มีเงินคำกำแก้วหยังเลยนี่ ยากเด้เสี่ยว ยากเด้ คิดไว้ให้ผัวนะ ยากเด้ มันได้ซื้อเทื่อห้าเทื่อ 10 ก็บ่ได้มีเงิน บ่ได้หาเงินยากเด้ มันต่างกันได้ เฮาทุกข์แหละ กับลูกกับผัวเฮาทุกข์แหละ เฮาสู้ไปนำกัน มันต่างกันได้อันนี้นะ จ้ะ อันนี้สู้ผู้เดียว สู้ผู้เดียวเนาะ สู้ผู้เดียวได้ บ่มีกำลังใจอยากสู้อีก เป็นแบบนี้ ย้อนบ่มีกำลังใจแหละ จั่งได้กลับมา เบิ่งเด้อ สาวผู้ไทนี่ก็เนาะ บาดเล่าเสียนั่นเนาะ เบิดวิดผู้หนึ่งละผู้หนึ่ง วิดผู้หนึ่งละผู้หนึ่งเนาะ แต่อีตนไม่อีตนอันนั้นดอก อีตนเด็กน้อยนะ แบบเด็กน้อยลูกเต้าเขาบ่ได้ฮู้อิหยังนำแม่นบ่ เคยกินขนมแซ่บๆ แค่นี้ ส่งเสียนี่ก็เนาะ คือสภาพแต่เก่านี่หาเงินมาซื้อข้าวพอแฮงแล้วนะ ซื้อข้าวกินนำกันหั้นนะ ซื้อข้าวกินนำกันนี่ก็พอแฮงแล้วนะ แต่ละมื้อนี่ค่ะ แต่ละมื้อก็ได้กินนำทีมงานของทุกคนนี่แหละ คันบ่ได้กินก็จักสิหาไปซั่ง หาแต่ละมื้อก็บ่แม่นว่าบ่หา หาแต่มันหาบ่ทัน จักสิหาไปซั่ง แล้วบัดนี้หา เจ้าคิดว่า คือเจ้าถ่าผัวได้นี่ เจ้ามีสิทธิ์ถ่าได้แต่ 3 ปีเท่านั้น จ้ะ แต่ความหมายว่ามัน ถ้ามันเป็นอันนี้ สมมุติว่า แบบว่าผู้หญิงเขา สมมุติว่าคือมันเป็นอันนี้ มันอยู่ดนอันเนี้ย ผู้หญิงเขามีครอบมีครัวไปนี่ มันบ่ผิดบ่ มันสิเป็นอีหยัง ผู้ชายอันถืกกันเรื่องแบบนี้นะ ซ้ำว่าเจ้า ต้องโทษแล้วเนาะ ถิ่มแม่ญิงไปเด้ ต้องโทษ ซ้ำว่าเจ้าถิ่มแม่ญิงไปแล้ว ในนี่นะ ความหมาย ซ้ำเจ้าปะเมียแล้ว ซ้ำว่าเฮาตัดสินใจปะบ่ เออ แม่น ความหมายว่าเฮาตัดสินใจเฮ็ดสิ่งที่มันบ่ผิดกฎหมายเนาะ แม่น มันผิดกฎหมาย เฮาตัดสินใจเฮ็ดสิทธิ์ เออ โอเค เข้าใจแล้วจ้ะ บ่มีสิทธิ์แล้ว แต่ว่าขอแต่คันเมียยังฮักยังมักเมียถ่า อันนี้ก็ มันเว้าเรื่อง กี่ยวกับเมีย จิตใจของบุคคลเนาะ เออ จิตใจของบุคคล คันแม่นว่าผู้นี้อันนั้นเสถียรเนาะ แม่นๆ 6-7 ปี แต่ไผสิไปถ่าเดี๋ยว 6-7 ปี ชีวิตเฮานี่มันฮอดซะบ่ 7 ปี เจ้าคิดว่าจะสิฮอด ข้อยสิบ่ฮู้ว่าจักย่างโยบหนึ่งสองโยบ จักมันสิฮอดพุ้นหรือบ่ กลับหลัง เว้าอีหลี กลับหลังไปหน้า กลับหลัง ความหมายว่า บ่ฮู้ว่ามื้อตายมื้อใดคนเฮา แม่น ความตายแขวนคอทุกบัดย่างน่ะ เฮาสิว่าอีก 10 ปี 20 ปีสิตาย เป็นไปบ่ได้ เฮาบ่ฮู้ซ้ำ มันสิมามื้อใดก็แล้วแต่มัน รับประกันบ่ได้ นั่นแหละ แล้วบัดนี้ความหมายว่าผู้นี้อันได้ดูแลลูกอยู่เนาะ มาตัวนี้อีกแล้ว ได้ดูแลลูกและเต้าอีก มื้อนี้ก็ยังไคได้หาเงินเลี้ยงลูกแน่ บ่เรื่องคนเฮาเนาะ มันก็พออยากเริ่มต้นใหม่ มันอยากเริ่มต้นใหม่เด้เนาะ จ้า มันใช้เวลาดนเนาะ ถ้าดน มันดนเด้ คันดำดำ 2-3 เดือน หรือว่าปีหนึ่งเนี่ย 2 ปีเนี่ย บ่ คันเฉพาะตัวคนเดียว ลำพังคนเดียวมันก็กินหยังไปก็ได้ดอก อันลูกผู้น้อยนะ ว่าเพิ่นว่า ลูกผู้น้อยนะ ผู้ใหญ่เฮาคือโต คือเฮานี่กินหยังก็ได้ บ่ยากดอก กินจุกินแจ่วก็ได้ เด็กน้อยมันขัดเด้ บางเทื่อมันอยากกินนั่นกินนี่เด้ สิเอาเงินมาใช้ เฮาต้องเข้าใจว่าคนถ่านี่มันทรมานได๋ คนถ่านะ เนาะ คนถ่านี่ ถ้าถามว่าทรมานก็ทรมานอยู่ คิดฮอดผัวอยู่ติตอนเนี้ย ถามว่าคิดฮอดก็คิดฮอดอยู่ คิดฮอดอยู่ คือหน่อยแท้เนาะ คิดฮอดอยู่นี่ สาวผู้ไท บ่ได้แบบว่าบ่ได้ผิดเดียวกัน บ่ได้ผิดกันเนาะ แต่ว่าเพิ่นไปโดยเหตุของตนเอง แต่เพิ่นก็ไปกับแบบว่าบ่ได้บอกกันจักคำ ก็ยังคิดแต่บ่อนนี่แหละ ถ้าว่าถามว่า ความหมายว่าผัวเฮ็ดหยังก็บ่บอกเนาะ แม่น บ่ให้เมียฮู้นำ อยาก เครียดเรื่องตัวนี้แหละ บ่ได้ฮู้นำเนาะ จ้ะ เครียดเรื่องว่าผัวเฮ็ดแนวที่อันนั้นแหละบ่บอกเจ้า จ้ะ เจ้าก็บ่ฮู้นำเนาะ จ้ะ บางเทื่อพอแฮง คิดอยู่ในใจว่า ถ้าว่าผัวเฮ็ดแบบนี้นะ ซุมอ้ายอะสิมาช่วยบ่ ว่าเฮือนดินไปสั่งไปสั่งข้าวน้ำจำปามาให้ลูกหลานกินนะ ถ้าว่าเฮ็ดแบบนี้มันก็ต้องมี แต่ละมื้อนะ บ่เว้ากะอ้ายเห็นแหละ หาบหน่อไม้ไปขาย แล้วก็ซื้อข้าวเมือสู่ลูกสู่ผัวกิน บัดผัวเป็นแบบนี้ ผัวกะบ่ได้เห็นใจลูกเมีย แน่ คิดไปคิดมาว่าสิอยู่ท่ากะอยากอยู่อยู่ แต่ว่าสิอยู่ได้หรือบ่ได้นี่ ข้อยคิดว่า โอ๊ย อ่านบ่รอดแหละ ลูกน้อยนำแน่ บ่รอด บ่รอด เราอ่านว่าบ่รอดแล้วพี่น้อง ก็คือ ข้อยอ่านว่าบ่รอด ลาวเฮ้ย ลักษณะแบบว่า ผัวนี่บ่ได้บอก คือมันเป็นสิ่งที่แบบว่า ใจคือแบบเฮ็ดต่างหากอะนะ แล้วก็บ่อยากบอกลูกบอกเมีย เออ คันว่าเฮ็ดอันนั้นก็เห็นแล้วก็ได้กินนำกันแหละ อันนี้เมียยังไปหาหาบ บ่ได้ มันเว้าเรื่องตัวนี้ คันเขาได้เขากินผู้เดียวได้เฮ้ย แม่นๆ เขาได้ กินได้ผู้เดียวได้ตัวนี้ ก็คือเฮาสื่อความหมายว่า คันย้อนกินผู้เดียวแหละ คันบ่กินผู้เดียวเนี่ย เมียบ่ได้หาบหน่อไม้ไปขายซื้อข้าวเนาะ เออ แม่นบ่ คันกินนำกันเนาะ เมียคือสิบ่ได้หาบหน่อไม้ซื้อ ข้าว คือว่าสิกินผู้เดียวก็อย่า แต่เฮ็ดก็บอกกล่าวกันแน่ จักคำหนึ่งสองคำก็ยังไคแน่ ยังพอได้ห้ามๆ ห่วงๆ แน่ เออ อันนี้บ่ได้ยินไปสั่งเลย บ่บอก บ่อ้าว บ่เอ่ยหยังเลย มาแต่หาหน่อไม้ได้ยินไปแล้ว ไปแล้ว ไปแล้ว แล้ว เจ้านั้นยังบ่ฮู้ซ้ำว่าผัวเป็นหยังแม่นบ่ โดนแม่นบ่ ลาวเฮ็ดโดนบ่ หรือว่าคนไทบ้านเว้าสู่ฟัง เคยได้ยินผ่านๆ นี่โดนแล้วบ่ หรือว่าเฮาก็เฮ็ดแล้วก็คือไปเลย บ่ฮู้เลยเรื่องตัวนี้ แบบความหมายว่าเมียบ่ฮู้นำเลยนะ บ่ฮู้จักเลย เอ้ย มันก็ว่าเรื่องยากเนาะ จ้ะ เอาง่ายๆ ซะว่าผู้นี้อะบ่ฮู้บ่จักหยังเลยนะ ซาฟังเพิ่นเว้าฮะ แต่ว่าเพิ่นว่า เขาบอก เมียบ่ยันเมียฮ้ายเด้ เขาเมียบ่เฮ็ด คันบอกเมียบ่ยันเมียฮ้ายเนาะ ไผ เมียบ่เฮ็ด เนาะ จ้ะ บ่แม่นแนว บ่ดี คันคนเฮาเนาะ ว่าเพิ่นว่า เรื่องนี้ก็บ่ติเด้ คันสำหรับว่า เอาง่ายๆ ซะว่าสิเว้าเป็นสองประโยคเนาะ แบบลักษณะหนึ่ง เราก็อยากมีอยู่มีกิน อยากคือคนอื่นนะเฮ้ย อาจสิแบบว่าอยากได้เงินมาใช้ในครอบครัว หรืออาจสิว่าอยากได้เงินไปใช้จ่ายทางอื่นเนาะ มันเกี่ยวกับความอยากได้นะเสี่ยว ความอยากได้ของเรา ซึ่งเราจังอัน แบบว่าตัดสินใจไปนะ แต่ว่าแหละ อันนี้มันก็บ่แน่นอนเสมอไป เฮาก็เห็นหลายบ่อนเด้ คันบางบ่อนก็ว่าง่าย อันเฉพาะคนกินเนาะ เฉพาะคนกินนี่ก็ มันมีได้ไปเฮ็ดเวียกเฮ็ดงาน ลูกเมียบ่ได้กินเลยแบบ ส่วนหลายได้กินแต่ตัวเอง เออ กินตัวเอง บัดนี้ลูกเมียหาหน่อไม้หน่อตองมาขาย ซื้อข้าวมากินนำกัน ความหมายว่า มันมีหลายประเภทคนเฮา แต่เฮาก็บ่ฮู้ เฮาก็บ่ได้ฮู้แบบนิสัยใจคอคนปานนั้นเนาะ คือที่ข้อยเป็นคนนอกอะนะ ความหมายว่า บัดนี้ฮะ นี่เฮาสิถามจุดหนึ่งเด้อ สาวผู้ไท อัน คือสมมุติจะมาแนวนี้ฮะ คันสมมุติว่าแม่ย่าแม่หยังเขาสิบ่ถาม บ่อิหยัง บ่เว้าอิหยัง จะบอก คันสมมุติจะมาคือแนวนี้นะ เจ้าขอบเพิ่นคักแน่บ่ เจ้า สิค่อยเว้ากันเรียบร้อยแล้ว เออ เว้ากันเรียบร้อยแล้วเนาะ ตกแตกกันแล้วเนาะ จ้า ใครนี่จะเป็นแบบนั้นนะ เว้ากับพ่อแห้งอ้ายเอ้ย เพื่อสิไปหาเขา เขาก็บ่อยากเว้านำ พอดำ แล้วเนาะ พอดีกับเขาก็บ่ได้เอ่ยปากอยากเว้านำข้อยซ้ำ พอดำพอดีอีก แต่ข้อยก็ตัดสินใจว่าอยู่บ่รอด แล้วก็ให้ทั้งแม่ทั้งพ่อนี่ไปเว้านำเขาจังได้มา คันมีข้อยก็ยังได้อยู่อยู่นั่นแหละ อยู่หาหน่อไม้ มื้อนั้นน่ะ อดข้าวจนฮอด 3 มื้อ บ่ได้กินข้าวเลย บ่มีข้าวกิน อุกนำผัวแน่ อุกนำลูกแน่ มาพื้นอุก อยู่เฮือนอยู่ชานก็บ่ได้อุก แต่มันยุ่งลิขิตหลาย บ่มีไผหาให้กิน ยะลูก บางมื้อบางครั้งก็บ่ได้ลบปู่ย่าเขาเอาเฮ้อลูก มื้ออย่าไปนะ เขาก็เวะเขา เฮาก็เวะเฮา จักสิไปหาแนวใด บางครั้งเขาก็เอาไปแท้ บางครั้งก็เขาบ่ได้ไปแท้แล้วยามนั้นนะ ไผสิไปเอาคู่มื้อ บางครั้งได้ไปแท้ก็ได้กินข้าว บางครั้งบ่ได้ไปก็หาหน่อไม้มื้อหนึ่งเก่งๆ ก็สองถุงสามถุง เพื่อให้มาบ่จุบข้าวซ้ำ ขายมาบ่อยากจุบเนาะ จ้า มันสิว่าแนวใด มันเว้ายาก คันบ่ถืกกับไผแล้วบ่ฮู้เนาะ แต่แบบมันสิมีผู้นั้นเว้าแบบนี้ คือบ่แบบนี้ เจ้าคือเฮ็ดแบบนี้ เจ้าคือเป็นคน มันบ่ถืกกับตัวเองแล้วบ่ฮู้ ซึ่งลาวก็ถืกแบบนี้นะ ครอบครัวลาวถืกแบบนี้ ซึ่งลาวตัดสินใจแบบนี้ จุดยืนมันบ่คือกัน เฮาบ่ได้ยืนจุดนั้น แม่นๆ เฮาบ่ยืนจุดนั้น แล้วมันก็เลยบ่ฮู้ว่ามันเป็นแบบใด ซึ่งเฮาก็เว้าสองมุมมอง มุมมองหนึ่งก็คันว่าเพิ่นว่า คันว่าผู้นี้เนาะ ลาวว่าลาว คันถึงขั้น 7 ปีนะเสี่ยว คันลาวแบบบ่อยากลูก ฟังลาวเว้านะ คันสาวผู้ไทบ่อยากลูกนี่ ลาวว่า เออ คือสิอันนั้นอยู่ แต่ว่าลาวว่าคือสิบ่มีคนเลี้ยงลูกเลี้ยงเต้านะ อันนี้แล้วมันก็มีสองกรณี สมมุติลาวบ่มีลูกก็ให้ลาวอยู่ บัดนี้ลาวอยู่แนวใด ถ้าลาวบ่มีลูกก็อยู่ผู้เดียวก็ คันปู่ย่ารับเลี้ยงก็ไคแน่น้อยหนึ่ง เออ อันนี้ แต่ว่าเฮาผัดอยู่ต้องหากินเองเนาะ เจ้า เฮือนซานก็มีแต่เฮือนซาน ข้าวน้ำจำปาบ่ได้กินคือเก่าหั้นแหละ ไผสิท่าได้ แม่น ก็ความหมายว่าคันผัวพร้อมเมียเพียงเนาะ ทุกข์ยากก็เฮ็ดไร่เฮ็ดสวนเฮ็ดนำกัน เอ้ย อันนี้สิผู้เดียวสิสู้แนวใด สู้ผู้เดียว คนเดียวน่ะมันเว้ายากเลย แบบลักษณะแบบหัวเดียวก็เตียมลีบหั้นแหละ เฮ็ดหยังก็ลำบาก ข้อยน่ะ คันเป็นเรื่องนั้นนี่ คันข้อยก็ตัดสินใจบ่ได้คือกันในใจ บัดนี้ให้ลูกนี่ เขายอมให้เจ้าเอามาซะบ่ ลูกอันเจ้านะ จ้า หรือว่าเขาให้ไปๆ มาๆ บ่ อย่าว่าทางคุณธรรมดา ส่วนหลายอันชาวเขาเห็นน่ะ เขาอยากเอาไว้ คันลูก ซุมเก่าหาบ่ให้เอามา แต่กรณีของมันบ่แม่น บ่ค่อยปะผัว ผัวปะข้อย แม่น เออ และ ปะลาว แล้วข้อยตัดสินใจว่าเอามา เอามาลูก คันลูกใหญ่มื้อหน้า คันพ่อลาวออกมาแต่พุ้น ข้อยท่าได้แต่ 3 ปี สมมุติเนาะ คันเพิ่นบ่ได้ออกกาย 3 ปีละ ถือว่าอย่าขาดกัน เฮือนของข้อย ข้อยก็เอามา ดินของข้อย ข้อยก็เอามา ไปสร้างของข้อย ข้อยก็เอามา แต่ว่าช่วงระยะนี้เขาบ่ให้อยู่แล้ว ระยะนี้ ระยะนี้เนาะ ข้อยเอาก็ได้ เอาได้บ่ ได้ แต่ข้อยบ่อยาก มันหายังใหม่อยู่เนาะ ข้อยมันยังยุ่งสมองข้อยทุกข์ มันยัง ระยะนี้ เดี๋ยวนี้ยังบ่ทันฮอดปีติ แต่นี่มายังบ่ทันฮอดเนาะ ข้อยมาอยู่พี้ แต่ถ้านับแต่เพิ่นเข้ามากะปีปลายแล้ว ฮอดปีแล้วบ่ แม่น เอ้า โดนเติบไปได้นี่ แสดงว่ามันวิดช่วงที่ปีกายนี่ ช่วงที่แม่ลินออกเมือแล้ว ส่งแล้วเนาะ เห็นบ่ จ้า สมว่าช่วงหนึ่งยังเห็นผัวแล้วอยู่ช่วงหนึ่ง ออกไปก็บ่ได้โดนแล้วก็ถืกเลยแม่นบ่ แม่น เออ แต่เขาทางไห้ แต่กายลังทางไห้พอดี เออ ก่อนเดือน 3 แม่น เดือน 3 โดนเติบเนาะ เฮาบ่ได้ฮู้หยังเลยเด้นี่ฮะ เห็นอยู่ ซุมอ้ายเข้ามา แล้วซุมอ้ายเข้ามาเพิ่นก็ไปก่อนแล้ว ไปก่อนหน้านั้นอีก เจ้า อยู่คนเดียวตามลำพัง หากินตอกๆ ตอกต้อยกับลูก กับหลาน เจ้า ตอนเจ้าเข้าไปหาข้อยล่าสุด ตัวเจ้าย่างเข้าไปหาเขา แม่แจกเครื่องน่ะ ตอนนั้นผัวเจ้าถืกแล้วหรือยังตอนนั้น ตอนผู้แจกเครื่องในเฮือนแม่น้องลอยฮะ ยัง เออ ยังเนาะ บ่ แสดงว่าคัน วิดตัวนั้นประมาณอาทิตย์หนึ่ง ก็เรียบร้อยเลย เจ้า บ่ คันเห็นตอนนั้นธรรมดา คันคิดว่าลาวสิเว้าสู่ฟังแน่นะ อันนี้แสดงว่าเฮาก็บ่ได้เข้าไปดนเด้ แต่พุ้นมาก็บ่ได้เข้าไปเลย บ่ได้เข้าเลยได้เป็นปี มีแต่เขาลุงเฮิมกับบ่าวตูน แล้วก็เขาบ่าวลาว บ่าวหยังเขา บัดนี้ฮะ มาเล่นนำ ก็คือบัดนี้ฮะ ช่วงนี้ฮะ เรื่องตัวนี้ฮะ มันก็หลายคนเขาก็ฮู้แล้วเนาะ เขาว่าเนาะ เจ้า ฮู้บ่แล้ว แต่เฮานี่บ่ เฮานี่บ่ฮู้ เฮานี่ก็เลยมาถามหาว่าเป็นหยังคือบ่ได้อยู่นำผัวนะ จังซี้นะ คือว่าแบบ คือว่าปะ เพราะว่าเดี๋ยวเพิ่นว่าเป็นหยังคือว่าเฮาต้องมาถามหา เฮาก็เป็นส่วนหนึ่งที่ว่าเคยช่วยลาวในใจ คือเฮานี่เคยช่วยลาวส่วนหนึ่ง เรื่องดินเรื่องหยังนี่แหละเนาะ สาวไทยเนาะ เจ้า เออ แต่ว่าเรื่องส่วนอื่นก็หลายคนหลายช่วยลาวอะนะ มันบ่แม่นแต่มีแต่ผู้หนึ่งผู้เดียวเด้ช่วยสาวผู้ไทย อันนี้ก็มาถามด้วยความเป็นห่วงเป็นใยนี่แหละ แล้วก็ตั้งมาแวะเล่นนำ ย่านเจ้าเครียดซั่นดอกว่า เออ บางเทื่อได้เห็นหน้าชุกข่อย บางเทื่อหัวก็มีเนาะ ใจ สาวผู้ไทย ไปมาหาสู่เด้อ เฮาสิแวะหา มัน จั่งใดก็เอาสู้ต่อไปนะ มันเว้าคำใดบ่ได้ แต่ว่าแม่นอยู่เนาะ ก็เว้าได้แต่ส่ำนี้ เฮาก็เนาะ มีแต่สู้ต่อไปนะ แล้วก็เดี๋ยวนี้ฮะ ลูกยังน้อย ลูกจะไปไสเลย ลูกเจ้านะ ลูกไปนอนไฮ่นำแม่ อ้าว ไปนอนไฮ่พุ้น เจ้า นอนไฮ่นำแม่ และเสื้อผ้าหน้าแพรของเจ้านี่ก็ยังหอบมาเบิดอยู่ติ เบิด เออ บ่ได้ปะไว้พุ่นเนาะ แต่ว่าต่างแต่ว่าความหมายว่าเฮาค่อยไปถามมื้อนั้น ข้อยเอาตรงๆ นะ ข้อยไปถามอยู่ ข้อยถามว่า เอ้า สาวผู้ไทยไปไสคือบ่เห็น ข้อยถามหาอยู่บ้านนำมื้อนั้น อยู่ในเฮือนน่ะก็คือกัน กระแจก็ใส่ล็อกอาเมียนจับดีเบิดแล้ว มื้อน่ะข้อย เจ้าใส่ล็อกบ่ จ้า มื้อนั้นข้อยมาหั่น ข้อยเห็นเขานั่งอยู่แถวตารางอยู่จัก คือว่าเห็นผ่านๆ อยู่นะ แต่ว่าบ่ฮู้ บ่ได้เบิ่งคักนะ เฮือนเจ้านะ ข้อยใส่ล็อกเบิดแล้ว อยู่ทางเทิง ทางลุ่มข้างหนึ่งบ่มีประตูเด้ แล้วข้อยก็อัดใส่ผ้าห่ม แล้วเขาก็ปลดเอาออกก็อย่า เขาเฮ็ดแบบใดก็ตามใจเขา บ่ เพิ่นก็เบิ่งให้อยู่แล้ว มีแต่ว่าเพิ่นว่าเฮือนซุเจ้าก็เป็นลูกเป็นเต้าเพิ่นก็ส่ำเฮือนซุเพิ่นนั่นแหละ เพิ่นก็จอบให้เบิ่งให้ ข้อยก็บ่ได้ฮ้ายบ่ได้เครียดดอก ถ้าว่าเพิ่นอยากขึ้น เพิ่นอยากหยังก็ ก็เขาขึ้นไปจอบหั่นแหละ ขอกันดีๆ ก็ใครแน่ติ อันนี้ใส่กระแจไว้เรียบร้อยแล้วก็ซุเพิ่นก็ขึ้น ข้อยก็บ่ได้ฮ้าย บางเทื่อมันมีเครื่อง เอ้า ที่เราสงวน บ่นี่ บางสิ่งบางอย่าง นะเสี่ยว คันสมมุติว่า คือสมมุติเฮือนโตอยู่ข้างเฮาจังซี่นะ เป็นโตเป็น เอาง่ายๆ ซะลูกไพร่ หรือผัวถูกจับเนี่ย คันในกรณีเฮาเนาะ ปึ๊บ คือเฮือนมันสิบ่ได้ล็อกเบิดทุกด้านเนี่ย มันมีผ้าห่มผ้าหยังบางนี่ เฮาผู้อยู่ใกล้นี่ เป็นคนครอบครัวเดียวกันนี่ ต้องขึ้นไปจอบเด้ เป็นหยังคือว่านั่น มันมีเครื่องสำคัญอยู่หั่น บางเทื่อเสื้อผ้า คนอื่นเด้ซะ ขี้หมาขี้กาวแถวบ้านเขาขึ้นไป เฮาบ่ฮู้เด้ซะ ตอนเฮานอนกลางคืนเด้ บ่ตื่นเช้ามา เขานี่แหละซะ เฮาล็อกประตู ล็อกจั่งใดก็ยังว่าผ้าห่มข้างหนึ่งบ่ได้ล็อกก็ยังว่า ผ้าห่มข้างหนึ่งบ่ได้ล็อกว่ะ จ้า เออ มันเป็นผ้าห่มนั่นแหละ สาเหตุที่ว่าล็อกหมดแล้ว ต้องขึ้นไปจอบหั้นนะ ผ้าห่มมันก็เปิดเข้า มันก็เข้าได้เนาะ แสดงว่าเอาง่ายซะว่าบ้านสาวผู้ไทยอะอยู่นี่เนาะ จ้า คันว่าซุข่อยมาก็มาแวะหาอยู่นี่ จ้า เออ แต่ว่าสิเจอเฉพาะตอนแลงๆ จ้า ช่วงนี้เฮ็ดไฮ่ จ้า มาเจอแต่น้องสาวเพิ่นนั่น จ้า เอา มีแต่ว่าคันซั่นก็เดี๋ยวสิมาแวะหาใหม่เด้อ จ้า เดี๋ยวมื้อนี้สิกลับก่อนมื้อนี้ ยังสิมาเรื่อยอยู่ดอก จ้า สิมาแวะเล่นนำน้องสาวเพิ่นอยู่ โอเคเนาะสาวผู้ไทยเนาะ จ้า บ่ต้องคิดหลายเด้อเจ้าเด้อ จ้า เออ ข้อยนะ ทางเบา ข้อย ดีหลายๆ ข้อยบ่จื่อเจ้าได้ จะว่าซั่นว่าซี่ เดี๋ยวนี้ก็ยังบ่จื่อ หน้าตาลาวเปลี่ยนไปเด้ ลาวบ่คือแต่ก่อนแต่กี้ ลอยขึ้นเนาะ เออ บ่คือแต่กี้เด้ แต่กี้นะ โอ้ย แบบหนึ่ง แต่ว่าเดี๋ยวนี้เพิ่นหน้าตาเพิ่นงามพี่น้องเอ้ยเนาะ จ้า ขาวขึ้น บ่จื่อ เราสิลอยแล้ว ขอมอบขอบใจหลายๆ เด้อ ทั้งบ่าวมิลลี่ แล้วก็ เอา บ่เป็นหยัง บ่าวใจ แล้วก็อ้ายนำแน่ ขอมอบขอบใจหลายๆ ที่มาเยี่ยมยามน้องวันนี้ ขอให้อ้ายโชคดีเด้อ เจ้าคือกันนั่นแหละ จ้า สู้ๆ สาวผู้ไทยเอ้ย สู้ๆ เด้อ ผัวเพิ่นพี่น้องเอ้ยเนาะ เอา โอเคพี่น้อง สำหรับคลิปนี้วิลลี่ก็สิขอลาตัวไปก่อนเนาะ อันน้องสาวเฮ็ดหยังวะ แล้วเฮาสิแวะ นึ่งข้าว มื้อนี้ชอบลงไปอัน โอเคพี่น้องเนาะ ตัวไปก่อน เดี๋ยวสิพากันกลับก่อนพี่น้อง มืดแล้วเนาะ สบายดี บ๊ายบาย